ตาสสะ มาสาทะโว เหย สาธา ตังหลายเหย หนุ่มเฒ่า เตมาเนนัง ตา อยู่ฟังธรรม ฟังแล้วจงได้จดจ๋ำ หื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เหิงเมินนานเป๋นขวบก็บ่ได้ปบจวบ ไกสอนโสใส ผมอดเม้นเพิง อันติดอยู่ลำไม้เติงไก๋ต สอดลอนเอายอดบัวไข่ อุปไมย ดังนี้แล้วก็มาได้หนุ่มเฒ่าและหญิงจาย ฮ้องก็มาฟังได้ ฮ้องก็บ่ฮู้เก๊าเถิงป๋าย บ่ติดตวยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเหย หลิ่งฮู้ในธรรม ฟังแล้วจงได้จ๋ำไว้หื้อมั่นๆ เอาไว้ประดับในต๋น ไปเลยละ ออกไป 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 จักเป๋นมิ่งมงคล ตุ๊ปี้ออกอากาศ ออกไป ไป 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 ไปก่อน เอามา มิ่งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบนแล จั๊นฟ้า และสุขในเวียงแก้ว ยอดมหาเนรปาน ขอความสุขความเจริญในธรรม จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า เวลาโอกาสบัดนี้ อาตมาภาพ พระมหาสมชาติ นันทธัมมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนาอันเป๋นกำสั่งกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้นำมาเตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ทุกวัน ทุกต๋อนเจ๊าของวันเสาร์ ตั้งแต่เวลา 6 โมงเจ๊าจ๋นเถิงเวลา 7 โมงเจ๊าเน่อ ศรัทธาญาติโยม วันนี้ก็เป๋นวันเสาร์ตี้ 8 เมษายน 2566 พร่ำว่าเป๋นวันเสาร์ อาตมาภาพก็ได้มาทำหน้าตี้ เปื้อตี้จะเผยแผ่พระพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เปื้อหื้อศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ได้มีโอกาสฟังเนื้อหาสาระธรรมอันเป๋นประโยชน์ ตี้จะได้นำไปประพฤติปฏิบัติใจ๊ ก็ใก้เข้าประเพณีปี๋ใหม่เมืองมาแล้วติ๊กๆ เนาะ ศรัทธาญาติโยมเนาะ เหลือแหมบ่กี่วัน ฉะนั้นศรัทธาญาติโยมป้อแม่ปี้น้องตังหลายนะ ก็จะได้มีส่วนในก๋านตี้จะสืบสานวัฒนธรรม ขนบธรรมเนียมประเพณี ตี้หมู่เฮาต้านตังหลายได้สืบทอดต่อๆ กั๋นมา เป๋นระยะเวลาอันเมินนาน ปี๋นึ่งก็มีเหียเตื้อ ศรัทธาญาติโยม ตี้หมู่เฮาต้านตังหลายนะ จะได้หื้อตานฮักษาศีล เจริญเมตตาภาวนาเนาะ นะ ตลอดจ๋นเถิง จะได้มีโอกาสตี้จะได้พบปะสังสรรค์พร้อมหน้าพร้อมต๋า กับบุคคลในครอบครัวนะ บ่ว่าจะเป๋นป้อแม่ปี้น้อง เปื้อนสนิทมิตรสหายนี่นะ ก็จะได้มาพร้อมหน้าพร้อมต๋ากั๋น แล้วก็มีประเพณีสระเกล้าดำหัวนี่เนาะ ซึ่งก็เป๋นจารีตฮีตฮอยตี้หมู่เฮาต้านตังหลายก็ได้ประพฤติปฏิบัติกั๋นมา ก็วันพรุ่งนี้แล้วเน่อ ศรัทธาญาติโยม ตี้ตังสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ก็จะได้มีก๋านจัดสระเกล้าดำหัวครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุนะ ตี้วัดบ้านเหล่ามณฑาทิพย์ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันพูกนี้ก็ปะกั๋นเน่อ ศรัทธาญาติโยม เฮาก็จะได้มาร่วมทำสามีจิกรรม ทำสิ่งตี้ดีๆ เปื้อเป๋นก๋านแสดงความกตัญญูกตเวทิตาธรรม หื้อกับครูบาอาจ๋ารย์ของเฮาต้านตังหลาย ตี้เปิ้นได้อุตส่าห์เสียสละเวลาของเปิ้นนั้นนะ ได้มาจัดรายก๋านสถานีวิทยุนะ เผยแผ่ธรรมะตางสถานีวิทยุ หื้อหมู่เฮาต้านตังหลายได้สดับรับฟัง ตลอดระยะเวลา 1 ปี๋ตี้ผ่านมา จากนั้นวันพูกนี้ก็ปะกั๋นเน่อ ศรัทธาญาติโยม อาตมาก็จะได้ปาศรัทธาญาติโยม ป้อแม่ปี้น้องบ้านหนองยาวตังเพเนาะ ได้เข้าไปฮ่วมทำสามีจิกรรมในคราวครั้งนี้ตวยนะ ก็ผ่านไปเป๋นปี๋ เป๋นปี๋ เป๋นปี๋ ศรัทธาญาติโยมป้อแม่ปี้น้องตังหลายนะ ทุกสิ่งทุกอย่างในโลกนี้เนาะ เฮาก็จะต้องเดินต้าเดินตางคนเดียว ไปคนเดียว อยู่คนเดียว กิ๋นคนเดียวนะ ต๋ายคนเดียว แล้วก็ไปเซาะในภพในภูมิตี้อยู่คนเดียว เปิ้นฮ้องว่าตางสายเปี่ยว ศรัทธาญาติโยมนะ บ่มีใผตี้จะมาฮ่วมเดินต้าเดินตางเตียวไปเป๋นกู้เฮาได้ นอกจากตั๋วของเฮาคนเดียวนะ แต่เมื่อเฮาต้านตังหลายเกิดมาเป๋นมนุษย์แล้ว เฮาต่างก็ไปยึดมั่นถือมั่นว่า โอ้ อันนี้ครอบครัวของเฮานะ อันนี้บ้านจองของเฮา อันรถของเฮา ไฮ่นาป่าตางของเฮา สรรพสิ่งทุกสิ่งทุกอย่างนั้นมันเป๋นของเฮา เฮาสมมุติตั๋วสมมุติต๋นนะ ยึดมั่นถือมั่นเอาไว้ว่าเป๋นของเฮา ตี้แจ๊แล้วศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย บ่มีสิ่งใดตี้เป๋นของเฮา แม้แต่ร่างกายของเฮา จิตใจ๋ของเฮา เฮาก็บ่สามารถตี้จะบังคับกะเกณฑ์มันได้ มันก็บ่ใจ้เป๋นของเฮา ร่างกายของเฮาธาตุดินน้ำลมไฟ สุดท้ายแล้วศรัทธาญาติโยม เฮาก็ต้องคืนสู่ธรรมชาติไป ส่วนจิตส่วนใจ๋นั้น ก็ไปต๋ามภพภูมิตี้เฮาได้กระตำป้ำเป็งมา เมื่อต๋อนเป๋นมนุษย์อยู่ เฮาได้สร้างคุณงามความดีเอาไว้นักน้อยขนาดไหน จิตใจ๋ จิตดวงนั้น มันก็ไปต๋ามก๋ำลังของบุญของบาป อันนี้เปิ้นว่า เปิ้นฮ้องว่าเฮาเดินตางสายเปลี่ยวนะ ก็วันนี้ก็จะได้นำพระธรรมเตสนาเรื่องตางสายเปลี่ยว มาจี้แจ้งแถลงไข มาเตสนาธรรมหื้อกับศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ได้สดับรับฟังเนาะ เปื้อหื้อศรัทธาญาติโยม ได้เข้าอกเข้าใจ๋เถิงเนื้อหาสาระธรรม ตะกี้ก็ขอสุมาอภัยตวยเน่อ เนื่องจากว่า โอ้ วัดหนองยาวของเฮานี้ ก็ได้จัดบวชสามเณรภาคฤดูร้อนเนาะ ตะกี้ก็ลืมปิดประตู๋ห้องออกอากาศก่า ศรัทธาญาติโยม โต้ สามเณรน้อยสามต๋น โต้ เปิดประตู๋เข้ามา มาเล่นเนาะ บอกหื้อไปก็บ่ไป เนี่ย นะ ก็เลยหื้อพระปี้เลี้ยงจัดก๋านไปละตะกี้นะ ละอ่อนเนาะ ธรรมดา นะ แล้วเฮาก็ถ่ายทอดสดอยู่ อย่าเนาะ ประจังจะงี้จะได้ จะลุกก็บ่ได้ นะ ละอ่อนน้อยๆ สองสามป๋อมตะกี้ โอ้ จะใดก็เมียสะปะสะปันเนาะ ศรัทธาญาติโยมเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลานะ ก็อาตมาภาพจะได้แสดงพระธรรมเตสนาแบบปื๊นเมืองเหนือต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่กุศล ผู้เตียวหนโลกหล้า ใต้ลุ่มฟ้าโลกโลกี ผู้มีใจ๋ดีผาเสริฐงามล้ำเลิศเจียงคาน ใจ๋ใสบานบ่เศร้า ศรัทธาหนุ่มเฒ่าญาติมิตรวงศ์วาน ตังป้อน้อยป้อหนาน ป้อลุงแม่ป้า ศรัทธาเจ้าข้าตึงไก๋และไกล ตี้ได้ตั้งใจ๋พร้อมเพียงเฮียงหน้าศรัทธา ตี้แก่กล้าก็มายกยืนยอตาน ก็มาสาธุก๋าน ฟังธรรมแล้วจะขออุทิศฝากบุญไปหายังผู้มรณาภาคหน้าตี้จากโลกหล้าเมืองคน ย้อนอินทรีย์ต๋นนั้นเล่าถูกพยาธิเข้าลุมลาเจ็บปวดมาเมินขนาด ลูกเมียและญาติก็ปาไป ฮักษาโฮงยุกโฮงยากู้แห่งกู้ตี้ ตุ๊กวันตุ๊กวี่ประคับประคองด้วยใจ๋ หวังปองว่าจักหายขาด สุดท้ายบ่อาจฮักษาเยียวยา ก็เอ่ยปากอำลาบุตราลูกเต้า และตั๋วกู้เฝ้ายอดภรรยา หลั่งน้ำต๋าหล่อเบา สั่งสดเสียงเล่าเลยวาดหวังลา มรณา หัวใจ๋หยุดนิ่ง หยุดแล้วตุ๊กสิ่ง เสี้ยงลมหายใจ๋ แสนฮักอาลัยจ๋ำใจ๋ลาจากก๋าย หมดสภาพเหลือแต่วิญญาณ รูปเวทนาสัญญา เสี้ยงขาดสังขารสภาพ นอนนิ่งเดียวดาย ธาตุสี่สลาย ขันธ์ห้าดับขาด วิญญาณก้อยกาดล่องลอยเวียนวน เอาปฏิสนธิภพภูมิภายหน้า ต๋าบบุญบาปกานั้นหากปาไปแลนา สุโตจนา ศรัทธาตังหลาย ป้อแม่ญิงจาย ป้อลุงแม่ป้าตี้ตังหน้า ฮับศีลฟังธรรมดังเล่า จักนำกำสอนบอกเล่าขององค์หน่อเนา สัมมาทรัต เป๋นคาถาบาลีตี้ถ้อยเรียบเรียงไว้ ดังหยิบยก สาธุกล่าวแก่หื้อมวลป้อแม่สดับฮับฟัง ว่าสัพเพตัง เนกขิเปสติ โลเก สมุสยัง แปลว่า สัพเพสัตตัง สัตว์ตังหลายมวลหมู่ตี้อาศัยอยู่บนปฐวี ในโลกโลกีโลกราชใต้ลุ่มฟ้าโลกสงสาร ผู้เอาวิญญาณก๋ำเนิดเวียนว่ายต๋ายเกิด เวียนวนไปมาในนกราวัฏฏะโลกกว้าง บ่ว่าเจ้าจ๊างมหาราชาเป๋น ข้าสัตว์ทราเดชายิ่งใหญ่ ฝูงคนไพร่ไตรนบน้อมวันตา บ่ว่าปัจจาผู้มีอำนาจ ผู้นำเก่งกาจ ประธานาธิบดี นายกรัฐมนตรี ผู้มีทรัพย์มาก หรือว่าเป๋นคนหากรัฐบาล ข้าราชก๋าน ทหาร ตำรวจ บ่ว่าผู้หมวดครูบาอาจ๋ารย์ ข้าราชก๋านนะ ทุกหมู่ทุกเหล่า สี่แปดสี่เก้า ทำงานมั่นคง บ่ว่าพระสงฆ์องค์เณรตุ๊เจ้า ครูบาแก่เฒ่า ผู้มีบุญญา บ่ว่าปัจจานาราช จาวไฮ่ จาวไร่ จาวนา เกษตรกร หรือกรรมกร คนจรก่อสร้าง บ่ว่านายจ้างผู้มีเงินตรา บ่ว่าดาราศิลปินเอก พระเอกนางเอก ผู้มีจื้อเสียง คนทั่วตึงเมืองฮู้จักทั่วแน่ บ่ว่าคนกล้าแชมเปี้ยนสากล บ่ว่าคนจ๋นคนต่ำต้อย คนใหญ่คนน้อย คนตุ๊กข์ขอทาน กั้นอวสานจีวัง ดังอันจ๋ำเป๋นยอบยั้ง นอนมรณะต้องทิ้งก๋ายา นอนเหมือนต้นไม้ละก๋ายเอาไว้ในโลกโลกา ต้องคืนอัตตา ก๋ายาตั๋วเก่า หื้อธาตุไฟเอา ร้อนเล้าธาตุดิน ธาตุน้ำไหลเล่นสู่เด่น ฝุ่นหญ้าธาตุลมห่มกา ลับลาล่องลอย กระจายเป๋นฝอย ลอยเป๋นอากาศ ร่างก๋ายสภาพเป๋นผงธุลี ก๋ายาอินทรีย์บ่มีเตี้ยงมั่น ส่วนวิญญาณนั้นจ๋ำต้องล่องลอย โศกเศร้าเหงาหงอย เดินตางสายเปลี่ยว จิตใจ๋ห่อเหี่ยวเหลียวมาตังหลัง เหมือนดั่งหลับฝันลุกลุกตื่นตื่น หน้าต๋าบ่จืน เหมือนดั่งหลงตาง เสตระมานอ้างว้างเศร้าสร้อย บางคนปิ๊กไหว้ไหวแน่มา บุตรีบุตราคนฮักยังบ้าน เขาบ่ปากตาน บ่ฮู้บ่หัน แม่นว่าเข้าฝันก็เขาก็บ่สู้ ป่อยหื้อจุกู้อยู่คนเดียว เขาบ่แลเหลียวคนต๋าย ความหน้าป้อลุงแม่ป้า เขาก็ว่ากลัวผี กั๋นไปตี๋ไปต่อยฝาจองฝาบ้าน เขาก็ออกปากตานว่ากลัวกู ว เอาผ้าคลุมหัวสั่นเหียยงยง ขนลุกยงยง เหงื่อไหลไคลปัง เหงื่อไหลไคลปัง ฮ้องเอิ้นเสียงดังว่า จะมาหลอกคือไปตี้ชอบ อย่าได้มาหลอน ความฮักถ่ายถอน เพราะว่าเหมือนเก่าตั้งต๋นนั้นเล่า แม้แต่วิญญาณรูปก๋ายสังขารนั้นก็เปื่อยเน่า ถูกไฟไหม้เอา ถูกเตาถมดิน จ๋ำเป๋นแววินไก่กา ลาพรากสมบัติหลายหลาก ทรัพย์สินเงินทอง เถิงมีก่ายก๋องเมืองนอง มากเต้านักหนา แต่เล่าท่วมเกล้าท่วมหัว เถิงแม้นว่าตั๋วนั้นมีเงินล้าน มีจอง มีบ้าน มีตึกคอนโดหลังใหญ่สูงหกเจ็ดจั๊น ส่วนรถใจ๊นั้นยี่ห้อดังๆ สุดยอดพลัง ไทย วอลโว่ ไทเกอร์ ตังฟอร์ด เรนเจอร์ บิ๊กเอ็ม เคอาร์เอ กั๋นว่าต๋ายไป เอาไปตึงบ่ได้ ต้องละทิ้งไว้หื้อคนอยู่หลัง สูญสิ้นความหวังเดินตางพบหน้า ลาจากโลกหล้า เอาหน้าเป๋นไปสู่ภพแดนไก๋ พงไพรโคเขตบ่ใจ้ประเทศเขตผู้เมืองคน หนตางสับสนมืดมนก่ำเศร้า บ่มีใผเล่าเป๋นเปื้อนเดินตาง แสงสีเลือนลางเดินตางก็บ่ถูก มียมทูตจอมจ๋ำนำไป สุดแต่วิสัยแรงกรรม แรงกรรมบุญบาปตี้ทำเมื่อจาติ เมื่ออยู่เมืองคนนั้นจักบันดลสู่ตี้จั่วดี ผลกรรมบ่ฮั่วหายไปตี้ไหน ผู้ใดแม้จิตใจ๋ผ่องใสผาเสริฐ ทำดีล้ำเลิศสร้างแต่ความดี ป๊นปาลาภมี จักนำไปเกิดแดนเต ผาเสริฐสวรรค์เมืองบน เป๋นเทพเป๋นพรหมเมืองบนจั๊นฟ้า หรือเกิดแหล่งหล้ามนุษย์เมืองคน เตอปาฏิสนธิตระกูลมั่งคั่ง เป๋นผู้พลับพลังยศศักดินา ทรัพย์สินเงินตราบ่อดอยากกั๋น ส่วนผู้ใดนั้นจิตใจ๋มัวหมอง บ่ย้านบ่กั๋วเวรกรรมบาปกล้า ศีลแปดศีลห้าบ่มีกับต๋น บ่สร้างกุศลผลบุญไปหน้า ทำแต่บาปกล้าอกุศลา ตางวัดตางวาก็บ่เข้า วันพระวันเจ้าบ่เข้า ไหว้สาตานศีลภาวนา บ่มีสักหน้อย กั๋นว่าขาดก้อยมรณา อกุศลาเวรกรรมบาปเศร้า จักปาไต่เต้าเข้าสู่อบายแดนตี้ยิ่งใจ๋ ใผบ่ใค่เข้า เพราะแดนนี้เล่ามีแต่ความตุ๊กขี นรกอเวจีเปลวไฟแผดไหม้ ฮ้องฮ้องไห้ไห้เจ็บปวดก๋ายา แดนนี้นั้นนาแสนตุ๊กข์มาดไหม้ บางคนนั้นสายแสนทรมาน เพราะใจ๋เลวทรามทารุณโกรธกล้า กั๋นว่าความหน้าจากโลกหล้าเมืองค น กำเลยบันดล เป๋นสัตว์ต่ำไต้ต่ำจ๊า บอดใบ้สัตว์เดรัจฉาน บางคนมองผ่านไปเกิดเป๋นเปรต ได้เกิดห้องเหตุเปรตวิสัย หิวโหยกระหาย บ่มีตี้อยู่ เอาตั๋วปอหมู่ อยู่แบบหอมโซ่ นิราสุโข หาความสุขบ่ได้ อาหารเลี้ยงไส้ อาศัยผลบุญตี้เปิ้นกาลน หยาดน้ำไปหื้อ บางคนมืดตื้อ บ่มีศีลธรรม เป๋นคนใจ๋ดำ ขี้ซ้อขี้สวก เลยเกิดเป๋นอสุรกาย พวกผีตังหลาย ผีต๋ายไร้ญาติ บ่มีเคหาสน์ตี้อยู่อาศัย จักอยู่ตี้ไหนตี้ใด ดังอั้นเขาก็ขอดมั่นขับไล่เสสา อาศัยศาลาฮิมตางก๋างบ้าน แสนตุ๊กข์เสี้ยงธาร บ่มีตี้ลง เวลาฝนตกหนักบ่เอื้อน เหมือนดั่งโดนเสียหนามทิ่มแตง ก๋ายาหนาวเหน็บอุรา เสื้อผ้าปูดขาด แสนจะอนาถขาดตี้ปึ้งปา แม้แต่เสียน้ำมาต๋า ย้อยลงอาบหน้า เพราะบนเมฆฟ้าก็มืดมัวมน กว่างเก๋าเมาวน ขึ้นเหนือลงใต้ อดอยู่บ่ได้ ร้องไห้คือคาก จบจวนฟ้าสางเลือนลางไกลลง จ๋ำเป๋นต้องมุ่งเคลื่อนคล้ายแรมรา เต้าบาปกรรมหนานั้นจะหมดป๊น จึงจะได้ป๊นจากห้องอบาย ศรัทธาตังหลายเหย ญิงจายหนุ่มเฒ่า ทุกวันค่ำเจ๊าหมั่นทำความดี สมดังบาลีกล่าวไว้แต่ต้น บ่ย่อบ่ย่น เป๋นคาถาว่า ปุญญานิ ปรโลกัสมิง ปฏิฏฐา ว่าคนโลก โลกาเหนือหน้าลุ่มใต้ ทุกวันจุ่งได้หมั่นทำความดี กั๋นว่าลานี เจเว ขาดความตี้เปิง แต่นั้นก็คือผลบุญ ตี้จักเป๋นทุนเกื้อหนุนไปหน้า หื้อเฮาเจ้าข้าได้สู่ตากดี ป๊นเอาเวที อัคคีวูบไหม้ เหตุนิสัยหยาบเมื่อเป๋นคน หื้อหมั่นสร้างกุศล ผลบุญอย่าขาด อย่าได้ประมาทศีลภาวนา เพราะว่าเวลาคนเฮานั้นสั้น จีวิตเฮานั้นบ่แน่บ่นอน บางคนต๋ายเมื่อยามหนุ่มน้อย บางคนกาดก้อยเมื่อแก่ลุ่มลา แล้วแต่กรรมบุญตี้เฮาได้สร้าง จีวิตแตกม้างแดกตับดับสลาย เต้าไปนอนหงายอยู่ป่าจ๊าป่าเหี่ยว ไปเปล่าเปลี่ยวเดียวดาย มีลูกญิงจายเขาก็มอกมานั่งไห้ ส่งเถิงป่าไม้เขาก็ปิ๊กปอกเกหา มีสามีกาภรรยางามเหมือนหล่อเปา ก็มอกมานั่งไห้เฝ้าสีต๋าแดงแดง ญาติมิตรหอมแปงสหายเสี่ยวเกี่ยว สหายเสี่ยวเกี่ยว ทำบุญหื้อแล้วต่างศาสนา ตั๋วก็เต้าหลับต๋าไปคนเดียวเต้าอั้น เปื้อนตี้แต๊นั้นก็คือบาปและบุญตี้ได้ลงทุนทำดีทำชั่วจักติดต๋ามตั๋วเฮาไปโลกหน้า แม้สมบัติล้นฟ้าก็บ่ได้ไปตวย เป๋นคนร่ำรวยอยู่ตึกสีฟ้า ต๋ายขาดความหน้าอยู่เจิงตะกอน นอนดินฝุ่นหญ้า ลูกหลานกำพร้าลู่แย่งจิงกั๋น ถามฆ่าถามฟันเดือดนั้นปนเป้ มันเป๋นจาอี้แลนาศรัทธา ในตี้สุดแห่งธรรมเทศนา ขอหื้อบุญกุศลแรงกล้าตี้ศรัทธาทั่วหน้าได้มาฟังธรรม จุ่งได้เกื้อหนุน ได้ไปจุไปจอด จุ่งได้ไปรอบไปเถิง ยังโพธิมรณะ ขอบุญแก่กล้านำปา หื้อได้ไปเกิดในเตผาเสริฐสรวงสวรรค์ แม้นว่าจิตใจ๋บ่จ้างไปตกห้องว่างจตุอปาย ขอนาบุญหลายนี้ไปเติมตมยกอุ้มออกจากตี้ผ่านไปเกิดวิมานสวรรค์ฟ้ากว้างสมดังกำมักกำผาถนา ส่วนศรัทธามวลหมู่จุโพธินั่งเฝ้าอยู่ฟังธรรม ขอวอนหวานไหว้สารเหนือเกล้า ขอคุณเจ้าแก้วรัตนา จงมาฮักษาศรัทธาตั๋วหน้า ป้อแม่ลุงป้าศรัทธาญิงจาย จงได้สบายอยู่ดีมีโจค บุญมีพิโภค ก็ขอหื้อร่ำหื้อรวยสมหวังตั๋วหน้า พละก๋ำลังบ่แห้งแกร่งกล้า อย่ามีโรคาแทรกซ้อน บ่ว่าหวัดไอเจ็บหัวตั๋วฮ้อน อย่าได้มาถูกต้องอินเส อยู่ดีมีสุข ขีหื้อสมฤทธีดำได้กล่าวอ้างมานี้แลนา เนติตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนา ตางซ้ายเปี่ยวก็บังคมสมเร็จเสด็จ สาธุ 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 พระธรรมเตสนาตี้อาตมาภาพนะ ได้เตสนาจบไปแล้วนั้น ก็มีจื้อว่าตางสายเปี่ยวเนาะ หวังว่าศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย จะได้เข้าอกเข้าใจ๋ในเนื้อหาสาระธรรมกำสอน แล้วก็เก็บนำไปพินิจพิจารณา สอนจิตสอนใจ๋ตั๋วเฮา ว่ามันถูกต้องก่อหา มันแต๊ก่อหา นะ ต๋ามตี้กำธรรมเปิ้นว่าเอาไว้ ในเนื้อหาสาระธรรมตางสายเปี่ยว หนตางสายเปี่ยวเนาะ หนตางนี้ศรัทธาญาติโยม ก็เป๋นหนตางตี้หมู่เฮาตังหลายเนี่ย จะต้องเดินตางไปคนเดียว เป๋นหนตางตี้มีเปื้อนอยู่สองคนตี้จะฮ่วมเดินตางไปกับเฮา นั่นก็คือเปื้อนบุญกับเปื้อนบาป ไอ้เปื้อนบุญเนี่ย ศรัทธาญาติโยม โอ้ ก็จะจักจูงเอาดวงวิญญาณ ดวงจิต ดวงใจ๋ของเฮานั้น ไปสู่ตี้ดีๆ นั่นก็คือไปเกิดเป๋นมนุษย์ ไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นฟ้าเป๋นพรหมเป๋นต้น อันนี้ว่าเปื้อนบุญ เปื้อนตี้ดี ส่วนในเปื้อนบาปนั้น ศรัทธาญาติโยม โอ้ มันก็จะจักจูงตั๋วของเฮาไป สู่อบายภูมิตังสี่ มีนรกเป๋นต้น ซึ่งหนตางนี้ ใผก็บ่อยากหื้อไปกั๋น ศรัทธาญาติโยม เพราะว่ามันน่ากลัว มันจักจิตจักใจ๋ของเฮานั้น ไปตี้ตกต่ำใต้อเวจีปู้นนะ ไปแล้วแต่มีแต่ความตุ๊กข์นะ แต่ว่ามนุษย์เฮานั้น ศรัทธาญาติโยม บ่ใค่ไปนะ ตางบุญกั๋นนะ ใค่ไปตางตี้มันเป๋นบาปปู้นนะ ในสมัยยุคปัจจุบันนี้ บ่ฮักษาศีลห้า บ่ฮักษาศีลแปด รบราฆ่าฟันกั๋น แย่งชิงอำนาจเนาะ อวดใหญ่ อวดโต อวดเงิน อวดคำ สะปะสะปืน ศรัทธาญาติโยม สิ่งต่างๆ เหล่านี้ก็จะจักปามนุษย์คนนั้นๆ ไปสู่อบายภูมิ ก็คือมีมรณหกเป๋นต้น ศรัทธาญาติโยม นักปราชญ์ราชบัณฑิต ครูบาอาจ๋ารย์ตังหลาย มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน เปิ้นฮู้แล้วนะ เปิ้นตื่นแล้ว เปิ้นก็เลยนำสิ่งดีๆ อะหยังต่างๆ เหล่านั้น นำมาสอน นำมาบอกหื้อหมู่เฮาตังหลาย หื้อจ้วยกั๋น หื้อตาน ฮักษาศีล เจริญเมตตาภาวนาเน่อ ตั้งมั่นหื้อเป๋นคนดีเน่อ พยายามสร้างคุณงามความดีตางด้านก๋ายวาจ๋าใจ๋หื้อนักๆ เปิ้นสอนเฮามาอยู่ 2566 ปี๋แล้วนะ เปิ้นบอกซ้ำย้ำเตือนสะกิดอกสะกิดใจ๋หื้อหมู่เฮาตังหลายเนี่ยนะ ได้สร้างคุณงามความดีตลอดทุกลมหายใจ๋ จ๋นเถิงวาระสุดท้ายของหัวใจ๋ของเฮาตี้จะดับลงไป หื้อทำคุณงามความดีตลอด เปื้ออะหยัง เปื้อจะปาดวงจิตดวงใจ๋ของเฮานั้น ไปสู่ในภพภูมิตี้ดี มีเปื้อนตี้เป๋นบุญไปตวยนะ สมบัติพัสถาน ไฮ่นาป่าตาง แก้วแหวนแสนสิ่ง จ๊างม้าเม่ง ข้าคนมนเถรตังหลาย ศรัทธาญาติโยม เฮาเอาไว้ใจ๊ประโยชน์ในจาตินี้ เสี้ยงภพเสี้ยงภูมิจาตินี้แล้ว ศรัทธาญาติโยม เฮาก็บ่สามารถตี้จะเอาติดต๋ามตั๋วเฮาไปได้ ในธรรมเปิ้นว่าเอาไว้ โอ้ ลูกเต้าเมียขวัญ เปื้อนสนิทมิตรสหาย ส่งเฮาได้แค่ตึกป่าเหี่ยวป่าจ๊าป่ากำ ร้องฮ่ำร้องไห้ ต๋าเป๋นสีแดงๆ นี่นะ ก็ตึกตี้ป่าเหี่ยวอะเนาะ เถิงเวลาแล้วเขาก็ปิ๊กมาบ้านมาจองเหีย เถิงเวลามาก็มาตานขันข้าวเหียขัน ข้าวเหียปั้น จิ๊นส้มเหียห่อ แคบหมูเหียห่อ เนาะ สวยเหียอัน ใส่ปัจจัยเหีย 20 บาท เต้าอั้นน่ะ ศรัทธาญาติโยม ตี้เขาจะตานหื้อเฮา นะ เมื่อเฮาฮู้อย่างอี้แล้ว ศรัทธาญาติโยม บุญกิ๋นบุญตาน เนาะ ตี้เฮาจะสร้างถวายหื้อกับแก้วรัตนะสามประก๋านเนี่ย เฮารีบดาคนเดียว ศรัทธาญาติโยม นะ วัตถุสิ่งของอะหยังต่างๆ ตี้มันดี ตี้มันมีประโยชน์ ตี้มันก่อเกิดประโยชน์ต่อบุคคล ต่อส่วนรวม ต่อพระศาสนา เนาะ เฮาไปซื้อไปเซาะไปหามา แล้วมากิ๋นมาตานเอาคนเดียว นะ เพราะว่าเฮาได้ฮู้ได้หันของกิ๋นของตานของเฮา แต่กั๋นว่าเมื่อเฮาต้านตังหลายล่วงลับดับขันธ์เอาไปแล้วเนี่ยนะ อย่างตี้อาตมาว่าไว้นะ เขาก็จะตานอย่างอั้นน่ะ ศรัทธาญาติโยม นะ เปิ้นฮ้องว่า ตานแบบลวกๆ เหมือนกับผักลวกเนี่ย ศรัทธาญาติโยม สุกพ่องบ่สุกพ่อง อย่างนั้นน่ะ ตานเอาแบบมื้อจันทร์วันดีไป ตานแบบประเพณีไปเหีย อย่าง นะ สู้เฮามีจีวิตมีลมหายใจ๋อย่างเอี้ย ศรัทธาญาติโยม แล้วเฮาก็กิ๋นคนเดียว ตานคนเดียว แบบเต็มตี้เต็มอกเต็มใจ๋ ต๋ายไปเฮาบ่ต้องเป๋นห่วงว่า โอ้ นะ อี่คนนั้น ไอ้คนนั้น อี่เนาะ ลูกเต้าคนนั้น บ่าคนนั้น นั้นจะตานหื้อเฮาก่อแห เฮาบ่ต้องไปเป๋นห่วง เพราะว่าบุญศีลบุญตานบุญภาวนา ตานศีลภาวนาของเฮาต้านตังหลายนั้น ได้กระตำบำเพ็งเอาไว้มากปวงหลวงหลายแล้ว บ่ต้องเป๋นห่วงแล้ว เฮามีเสบียงบุญไว้นักขนาดไหนนะ นะ โต้ คนสมัยบ่าเดี่ยวศรัทธาญาติโยม จะหวังอะหยังหื้อมากิ๋นมาตานหื้อเฮาอี้นะ ต๋อนตี้เฮาได้ล่วงลับดับขันธ์ต๋ายไปแล้วอี้นะ มันเรื่องยากขนาดอะนะ ผ่อเอาคนบ่าเดี่ยวศรัทธาญาติโยม ขนาดเป๋นป้อเป๋นแม่เป๋นปี้เป๋นน้องกั๋นนะ นะ ยังมีลมหายใจ๋อยู่อี้นะ ลูกก็ยังบ่เลี้ยงป้อบ่เลี้ยงแม่ ยังละป้อแม่ปี้น้องวงศาคณาญาติเลยนะ เกิดเอาผ่อแหอี้เต๊อะนะ กั๋นว่าเฮาต๋ายไปซ้ำฮ้ายก้าเนาะ เขาคงจะบ่มาเหลียว บ่มาแล บ่มาผ่อ บ่มาใจ๋ด้วยซ้ำไป กั๋วเฮาด้วยซ้ำไป ศรัทธาญาติโยม เนี่ย เมื่อเฮามีลมหายใจ๋ เมื่อเฮามีจีวิตเนาะ เฮาตานศีลภาวนาด้วยตั๋วของเฮาเองนะ เฮาเดินตางมรรคาแห่งแก้วเจ้าตังสามประก๋าน โดยองค์สมเด็จพระสัมมาสัมพุทธเจ้า ด้วยจิตด้วยใจ๋ของเฮาคนเดียวนะ ทุกสิ่งทุกอย่างตี้มันเกิดขึ้นในชีวิตของเฮานั้น มันเป๋นแค่เพียงส่วนประกอบ มันเกิดขึ้นแล้ว ตั้งอยู่แล้วมันก็ดับไป มันเหมือนกับดวงตะวัน ตี้โผล่ขึ้นตางด้านทิศตะวันออก แล้วก็ไปตกตางด้านทิศตะวันตก สุดท้ายแล้ว เฮาก็จะต้องเดินด้วยตั๋วของเฮาเอง เฮาจะต้องเปิ้งปาอาศัยตั๋วเฮาเอง อัตตาหิ อัตตโนนาโถ ตนแลเป๋นตี้พึ่งของตน อย่าไปหลงมัวเมาในยศถาบรรดาศักดิ์ อย่าไปหลงมัวเมานะ ศรัทธาตี้มาห้อมมาล้อมนะ อย่าไปหลงมัวเมาในลูกเต้าเข้าปั้น อย่าไปหลงมัวเมาในทรัพย์สินศฤงคารตังหลายตังปวง อันนั้นมันเป๋นเรื่องของมายา มันเป๋นเรื่องของสิ่งตี้สมมติ สิ่งตี้ลวงโลก แต่คนตี้มีปัญญาเปิ้นก็จะใจ๊ทรัพย์สินเงินทอง ก็จะใจ๊ญาติปี้น้องญาติแก้วสหายคำต่างๆ เหล่านั้น นำมาเป๋นเครื่องอำนวยความสะดวก เปื้อตี้จะหื้อเฮาเถิงตานศีลภาวนาในภพในภูมิต่อไปอี้โลกนะ ฉะนั้นศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ตานศีลภาวนาเป๋นยอดบารมีธรรมตี้เฮาต้านตังหลายจะต้องประพฤติปฏิบัติ ต๋อนเมื่อเฮามีจีวิตมีลมหายใจ๋อยู่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ปฏิบัติเป๋นตั๋วอย่างแล้ว ครูบาอาจ๋ารย์ต๋นมีศีลมีธรรม นักศีลนักบุญพระภิกขุสังฆเจ้าตังหลาย ได้ประพฤติต๋นเป๋นแบบเป๋นอย่างแล้ว ฉะนั้นหมู่เฮาตังหลายนะ ควรเอาแบบอย่างผู้มีศีลมีธรรมต่างๆ เหล่านั้น เอาไว้ประพฤติปฏิบัติใจ๊ เอาไว้เป๋นแบบอย่างในก๋านดำเนินจีวิตนะ ถ้าเฮาเอาสิ่งตี้ดีๆ มาเป๋นแบบอย่างในก๋านดำเนินจีวิตแล้ว จีวิตของเฮาต้านตังหลายนะ ก็จะมีความเจริญรุ่งเรือง บ่เต้าแต่นั้น ครอบครัวของเฮา สังคมของเฮาอี้นะ ประเทศชาติบ้านเมืองของเฮานั้นนะ ก็จะมีความเจริญรุ่งเรืองไปโตย เพราะว่าคนมีบุญมันนักอี้นะ จะทำหื้อสังคม ประเทศชาติบ้านเมืองของเฮานั้นมีความสงบสุข แต่ว่าถ้าคนบาปมันนักมันหลาย ศรัทธาญาติโยม โอ้ เนาะ สังคมเฮาก็จะมีแต่ความวุ่นวะวุ่นวาย สังคมเฮาก็จะมีแต่ปัญหาอะหยังต่างๆ เกิดขึ้น สะปะสะเปดอะอี้นะ ศรัทธาญาติโยมนะ ฉะนั้นมาสนับสนุนส่งเสริมสังคมหื้อเป๋นสังคมตี้ดี มีคุณธรรม เป๋นสังคมตี้มีความเจริญรุ่งเรืองทางด้านสติปัญญา เป๋นสังคมตี้มีความเจริญ นะ ตางด้านก๋ายวาจ๋าใจ๋ ด้วยศีล ด้วยบุญ ด้วยธรรม ยกตั๋วอย่างประเพณีปี๋ใหม่เมืองนี่จะเถิงนี่ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยม นะ เฮาจะต้องจ้วยกั๋นฮักษาฮีตฮักษาฮอย นะ มาตานขันข้าวขันป๋า สวดอยู่ก็ฮ้อง นั่งเจริญสมาธิภาวนา นะ เข้าวัดเข้าวา ทำบุญตักบาตร ขนทรายเข้าวัดเข้าวา นะ ฟังน้ำฟังธรรม อานิสงส์ปี๋ใหม่เมืองนี่เนาะ ตานเชื้อตานตุง ถวายปัจจัย ถวายภัตตาหารแด่พระภิกษุสงฆ์สังฆเจ้าเป๋นต้น เนี่ย ปี๋นึ่ง เฮาก็จะต้องตักตวงเอาผลบุญ ตักตวงเอาอานิสงส์ของผลบุญอย่างเต๋มตี้ นะ ถ้าเฮาบ่ตักตวงเอาผลบุญในช่วงนี้นะ ศรัทธาญาติโยม นะ ปู๊นนะ ปี๋หน้าแหมกำปู๊นนะ เฮาก็จะได้สร้างบุญสร้างกุศลตี้มันเป๋นประเพณีดีๆ ตี้สืบทอดต่อๆ กั๋นมาอีกแหมครั้งนึ่ง เผลอๆ อาจจะอยู่บ่เถิงปี๋ใหม่ปี๋หน้าก็ได้ เอี้ย ศรัทธาญาติโยม อะหยังมันก็เกิดขึ้นได้แหมหมด นะ หยุดเสพสำรงสำราญ นะ หยุดเหล้ายาป๋าปิ้ง นะ ยาบ้ายาอียาม้าอะหยังต่างๆ สิ่งตี้มันเป๋นสิ่งเสพติดตังหลาย สิ่งตี้มันบ่เป๋นประโยชน์ต่อตั๋วเอง ต่อสังคม ต่อสุขภาพร่างก๋าย เฮาก็หยุดยั้งไป นะ แต่คนตี้ห้ามบ่ได้เนี่ยก็ฉลองกั๋นปอฮ้ายปอดี ฉลองอย่างมีสติ นะ สถิติของประเทศไทย นะ สงกรานต์นึ่งครั้ง ศรัทธาญาติโยม เนาะ ปี๋ใหม่เมืองนึ่งครั้งเนี่ย โอ้ คนต๋ายเป๋น 100 200 300 ปู๊นน่ะ ศรัทธาญาติโยม นะ อันนี้ก็แสดงหื้อหันว่า มันบ่ใจ้เป๋นก๋านฉลองสงกรานต์ นะ แต่ว่ามันเป๋นก๋านตี้ว่า ก่ำลังเดินตางไปมรณกอะ ศรัทธาญาติโยม นะ สงกรานต์จะต้องเป๋นสงกรานต์ตี้เต๋มไปด้วยศีล ด้วยธรรม ด้วยบุญ นะ จะต้องเป๋นสงกรานต์ตี้ทำหื้อเฮานั้นอยู่รอดปลอดภัย บ่ใจ้ว่าทำหื้อเฮานั้น นะ ประสบกับอุบัติเหตุ ประสบกับความต๋าย อันนี้ยังบ่เถิงสงกรานต์เตื้อนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้คนก็ก่ำลังปิ๊กบ้านมาปี๋ใหม่บ้านใผบ้านมันเนาะ สงกรานต์นี่เนาะ ก็มีคนต๋ายละเอี้ย ศรัทธาญาติโยม นะ อันนี้คือว่ามันบ่เป๋น มันบ่ดี มันบ่มีประโยชน์นั่นเอง สงกรานต์จะต้องเป๋นสงกรานต์ตี้มีศีล มีบุญ มีธรรม จะต้องเป๋นสงกรานต์ตี้ปลอดเหล้าปลอดยา นะ จะต้องเป๋นสงกรานต์ตี้มีความปลอดภัย มีความสุขก๋ายสบายใจ๋ สงกรานต์เป๋นสิ่งตี้หล่อหลอมหื้อหมู่เฮาตังหลาย มีความสุขร่วมกั๋นอย่างมีสติ นะ บางคนนี่ก็เกินไป ศรัทธาญาติโยม กิ๋นเหล้าเมายา สุดท้ายก็ประสบอุบัติเหตุต๋ายไปเอี้ยเนาะ เอาละ ฝากเตือนสติศรัทธาญาติโยมแต่เพียงเต้าอี้เนาะ เหลือเวลาแหม 7 นาทีเนาะ ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรศัพท์มาหาพ่องเนาะ วันนี้เอาเมินไปหน่อยนะ ขอสุมาอาภัยกั๋นตวย 0820496971 เบอร์โทรวัดหนองยาวเน่อ โทรมาได้แหม 7-8 นาที สาธุ เปิดสายหน้าไมค์ เจริญปอน เปิดสายหน้าไมค์แล้วเน่อ 0820496971 0820496971 วันนี้อย่ามาดักปิ้งวิงวอยเฮ้ย หา ไปเป๋นใดกั๋นหมดหา 0820496971 0820496971 สายตี้นึ่งโทรมาแล้ว เจริญปอน เจ้า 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 แม่อุ๊ยอินอยู่สะเมิงฟังอยู่นะ อยู่สะเมิง สัญญาณชัดเจนก่ออีแม่ เจ้า ชัดเจนเจ้า ฟังกั๋นนักกั๋นหลายก่อตังสะเมิง เจ้า เมื่อเช้านี่ก็เย็นๆ ก็ม่วนอยู่ อ๋อ ตอนแรกเชียงใหม่มาก็หนาวอยู่เนาะ นี่บ่หนาวละ อ๋อ เจ้า จะได้ก็โมทนาบุญเน่อ ตี้ฟังกั๋นเน่อ สาธุ โมทนาแหมนึ่งสาย 024 เจริญปอน โอ้ โอ้ สัญ ญาณชัดเจนเนาะป้อเนาะ ชัดเจนดีครับ ธรรมะนี่ก็มันอกมั่นใจ๋ดีเนาะ เข้าอกเข้าใจ๋ดีเนาะ เนื้อหาสาระธรรม ครับ ฟังติดต๋ามกั๋นมันๆ เนาะป้อเนาะ วันไปวันลาวพัฒนา วันนี้ไปก็ขออนุโมทนาบุญด้วย ยกมือสาธุอนุโมทนาบุญอีกก็เอาอะเนาะ ครับ ขอให้ท่าน เป็นอายุมั่นยืนยาวนะครับ เอาเหมือนกั๋น เหมือนกั๋น สาธุ ต่อไปแหมนึ่งสาย 1156 เจริญปอน เจ้า พระอาจ๋ารย์เจ้า แม่จากตังใด เจ้า อยู่ลำปางเจ้า อยู่ลำปาง แม่ลำปางเจ้า โอ้ย แม่ลำปางอากาศเป๋นใดพ่อง ฮ้อนพระอาจ๋ารย์เจ้า โอ้ มันอย่างว่าเนาะ บัดเดี๋ยวนี้หมอกควันก็มาทับถมแหมเนาะ อีแม่เนาะ เจ้า โอ้ จะใดก็ฮักษาสุขภาพตวยเนาะ เจ้า สาธุโมทนา ติดต๋ามกั๋นนักๆ หลายๆ เนาะ เจ้า พระอา จ๋ารย์ สาธุ แหมนึ่งสาย เจริญปอน ไหว้สา หาเจ้า แม่ฟังอยู่เน่อ อ๋อ บ่ได้ปะกั๋นเหมือน บัดเดี๋ยวนี้เฮามาจัดตี้อันวันเสาร์ คลื่นอันปากตางเจริญแหมเน่อแม่เน่อ บอกต่อๆ กั๋นไปตวยเน่อ แม่นละ เมื่อคืนนี่บ่ใค่ไหว 2-3 ชั่วโมงเนี่ยเนาะ เมื่อเจ๊าก็ยังแควนหน่อย บอกต่อๆ กั๋นไปตวยเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ แหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้าท่าน ฟังอยู่เน่อ โอ้ เจ้า ปะดา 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 วันพูกไปก่อ แน่นอนก่ะ แน่นอน เจ้า 1000% ปู้นเนาะ เจ้า ปู้นเนาะ เกินร้อย โอ้ ดี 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 โมทนาบุญปะดา ปะกั๋นวันพูกเน่อ โอเค เจ้า สาธุโมทนา ปะดานี่ก็ปะกั๋นบ่อย นักศีลนักบุญเนาะ เหนือตกออกใต้ก็ปะกั๋น เจริญปอน เจ้า ท่านอาจารย์ แม่บัวลอย บ้านศพก้อ ตำบลตะก้อ อ๋อ แม่บัวลอย บ้านศพก้อ แม่สบายดีเนาะ เจ้า สบายดี แต่มันสุมาเต๊อะเนาะ สุขภาพบ่สมบูรณ์ สุขภาพบ่สมบูรณ์ แต่สุขภาพใจ๋สมบูรณ์อยู่เนาะ เจ้า อยู่บ้านก็ได้ฟังธรรมเอาเจ้า เออ ดีแล้ว ดีแล้ว วันนี้ก็ฟังธรรมแล้วนะเจ้า โมทนาบุญเน่อ แม่บัวลอยเน่อ ไปดำหัวตวยเปิ้นก่อ ไปอยู่ ไปอยู่ อี่แม่ฝากปัจจัยไป เออ อั้นก็ได้ อั้นก็ได้ ปะกั๋นเนาะ เจ้า สาธุ สาธุ ยกมือ 10 นิ้ว อนุโมทนาเอาเน่อ แม่บัวลอยเน่อ สาธุโมทนา แหมนึ่งสายสุดท้ายแล้ว เจริญปอน ไหว้สาเจ้าค่ะ จากจังใด อันนี้จากดอยเต่าเจ้า โอ้ ดอยเต่า สัญญาณชัดเจนก่อ ดอยเต่าเจ้า ชัดเจนดีเนาะ สัญญาณเนาะ เจ้า ชัดเจนดีเจ้า สัญญาณ สาธุโมทนาบุญเน่อ เจ้า สา ธุ สาธุ สาธุโมทนา แหมนึ่งสาย เจริญปอน ไหว้สาท่าน โอ้ สาธุ ฟังอยู่เด้อ โอ้ จากเล ชัดเจนก่อสัญญาณโยมป้อ ป้อจันแดง โอ้ สาราลี ป้อจันแดง สัญญาณชัดเจนดีเนาะ ชัดเจนดีครับผม โอ้ สาธุโมทนาบุญเน่อ ตี้ฟังกั๋นตลอดมาเน่อ เหมือนกั๋น ป้อก็อยู่ดีมีสุขเน่อ สาธุ ต่อไปแหมนึ่งสาย สายสุดท้ายละ กำนี้เวลาจะหมดละ เจริญปอน เออ กดมาตันแล้วโล เข้าใจดีเนอะ สาธุโมทนา ชัดเจนดีเนาะ ชัดเจนดีแม่ สาธุโมทนา ไปอยู่ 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 สาธุปะกั๋นเนาะ แหมนึ่งสาย ป้อบุญธรรม ครับ เออ ป้อบุญธรรม วันพูกไปก่อฮะ ไปค่ะ ไปปะกั๋นปู๊นกั๋นแล้วกั๋นเนาะ ครับ จะได้โมทนาเนาะ ครับ สาธุโมทนา สาธุ เวลาหมด หมดเวลา จากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้เด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง